డాక్టర్ గారు, నా వయసు 26 సంవత్సరాలు. నేను నిద్రలో పళ్ళు కొరుకుతున్నానని ఇంట్లో వాళ్ళు అంటున్నారు. కానీ నాకేమీ అలా అనిపించడం లేదు. నాకు తెలియకుండానే నిద్రలో పళ్ళు కొరికే అలవాటు వల్ల ఏమైనా సమస్యలొస్తాయా? ఇంతకు ముందు లేని ఈ అలవాటు ఇప్పుడెందుకు వచ్చింది? ఈ సమస్య తగ్గాలంటే నేనేం చేయాలి? మీ సలహా ఏంటో తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడే తెలుసుకుందాం. నిద్రలో పళ్ళు కొరకటం అనే లక్షణాన్ని బ్రక్సిజం అంటారండి. ఇది పెద్ద వ్యాధి ఏమి కాదు, ఇది ఒక సమస్య. ఇది సాధారణంగా చాలామంది పాపులేషన్లో దగ్గర 10-30% ఆఫ్ పాపులేషన్లో ఈ సమస్య కామన్గా ఉంటుంది. 2 రకాలు ఉంటాయి దీంట్లో. మేల్కొని ఉన్నప్పుడు పళ్ళు నూరటం ఒకటి జరుగుతూ ఉంటుంది, దాన్ని ఎవేక్ బ్రక్సిజం అంటారు. అలాగే కొంతమంది నిద్రలో పళ్ళు నూరటం రుద్దటం జరుగుతూ ఉంటుంది, దీన్ని స్లీప్ బ్రక్సిజం అంటూ ఉంటారు. స్లీప్ బ్రక్సిజం ఉండటానికి ముఖ్యమైన కారణాలు నిద్రలేని సమస్యలు ఎక్కువగా ఉన్నప్పుడు, అంటే మనకి మానసిక ఆందోళన కానీ ఒత్తిడి కానీ, అంటే డే టైంలో చేసే పనుల మూలంగా వచ్చే ఒత్తిడి సంబంధించిన విషయాలని రాత్రిపూట పడుకునేప్పుడు ఆలోచిస్తూ పడుకోవటం మూలంగా ఈ సమస్య వచ్చే అవకాశాలు ఎక్కువగా ఉంటాయి. ఇలా పళ్ళు నూరటం అనేది మీకు నిద్రలో ఇన్వాలంటరీగా జరుగుతూ ఉంటుంది కాబట్టి అది నూరే వాళ్ళకి, పళ్ళు నమిలే వాళ్ళకి తెలియదు. మీ పక్కన ఉన్న వాళ్ళు ఎవరైనా, మీ పార్ట్నర్లు ఎవరైనా చెప్పినప్పుడే ఆ విషయం గురించి మీకు తెలియటం జరుగుతూ ఉంటుంది. ఇలా స్లీప్ బ్రక్సిజం ఉన్న వాళ్ళకి ఉదయం లేచిన తర్వాత మీకు పళ్ళల్లో నొప్పులు ఉండొచ్చు, అలాగే దవడకు సంబంధించిన కండరాలలో కూడా నొప్పులు ఉండొచ్చు. లేకపోతే మీకు పైనుండే టెంపరోమాండిబులర్ జాయింట్ అంటారు, ఏదైతే దవడలు 2 ఆర్టికులేట్ అయ్యే జాయింట్ ఉంటుందో ఆ జాయింట్లో కూడా నొప్పులు, చెవి ముందు నొప్పి, చెవి వెనకాల నొప్పి ఇలాంటివి వస్తూ ఉంటాయి. కానీ వీటన్నిటినీ అది బ్రక్సిజం పళ్ళు నవలకు రాత్రిపూట రుద్దటం మూలంగా వచ్చిన సమస్యని తెలియక అది వేరే కారణాలు అనుకుంటూ ఉంటాం. ఇలా ఈ సమస్య ఉన్నప్పుడు, ఈ బ్రక్సిజం ఉన్నప్పుడు ఇలాంటి సమస్యలు వచ్చే అవకాశాలు ఎక్కువగా ఉంటాయి. సో దీనికి చికిత్స లాంటిది అంటే కనుక ముందుగా మనకున్న మానసిక ఒత్తిడి, ఆందోళన ఏదైతే ఉందో దాన్ని తొలగించుకునే పనులు చేస్తూ ఉండాలి. వాటి గురించి ఎక్కువగా ఆలోచించకూడదు. అలాగే నిద్రకు సంబంధించిన ప్రాబ్లమ్స్ ఏమన్నా ఉంటే కనుక మంచి నిద్రపోయే టెక్నిక్స్కి సంబంధించి మెడిటేషన్ కానీ, యోగా లాంటివి కానీ చేస్తూ ఉండాలి. ఈ పద్ధతిలో కూడా దాన్ని నివారించుకోవచ్చు. ఈ పళ్ళు ఎక్కువగా రుద్దుకోకుండా, అరిగిపోకుండా ఉండటం కోసం కొన్ని రకాల గార్డులు లాంటివి తయారు చేసి ఇవ్వటం జరుగుతూ ఉంటుంది. ఇవి అక్రిలిక్తో చేస్తారు. ఈ అక్రిలిక్ చేసినప్పుడు సాఫ్ట్ గార్డ్స్ కానీ, మౌత్ గార్డ్స్ కానీ, లేకపోతే హార్డ్ గార్డ్స్ కానీ మీకున్న కండిషన్ బట్టి ఏది సరైందో చూసి ఇవ్వటం జరుగుతూ ఉంటుంది. సో ఇలాంటి గార్డులు చేయించుకొని మీరు రాత్రిపూట నిద్రలో పెట్టుకుని ఉంటే కనుక ఆ పళ్ళు నోరిక వచ్చినప్పుడు కొద్దిగా అన్ప్లెజెంట్ ఫీలింగ్ రావటం మూలంగా కూడా ఆ గ్రైండింగ్ హ్యాబిట్ని బ్రేక్ చేయొచ్చు. దాని నుంచి వచ్చే సమస్యల నుంచి కూడా పరిష్కారం పొందొచ్చు.